下午好，各位，这是来自香港赤腊角机场的问候。现在我的心情非常激动，因为接下来迎接我的将是这个世界上最好的头等舱之一——卡塔尔航空777-300，与香港直飞多哈。首先，视频中不难看出，这个座位我可能需要用巨大和奢侈的空间来形容。我知道这架777-300原本属于国泰航空，后来租赁给卡塔尔航空，所以这也是国泰航空777-300头等舱的布局和设置。但整个配饰和机上服务却来自这个世界上最好的航空公司之一来提供。座椅的前方有一个衣架储物柜，可以轻松放下20寸的随身行李箱和背包，而传统上方的储物柜并没有设置，这样的配置使得整个头等舱更显宽敞。整个头等舱机舱只有6个座位组成，每个座位以数字套房来命名，111的布局，而我选择的座位是1A。因为它和邻座之间有一个隔板，这意味着我有一个自己的独立空间和通道。在整个飞行过程中接近9个小时，我甚至没有见过其他头等舱的乘客。这使我感觉更加独特和独享。这个超大的座位简直能容纳2个人，而且还有一个带安全带的脚凳。尽管我身高1.8米，努力伸展双脚，也无法触及到它。从另一个角度看，2个成年人是可以轻松享受这个空间的，而这个座椅是可以完全躺平，具有按摩功能。右侧甚至还有一个宽大的扶手，虽然我觉得完全没有必要，但这毕竟是头等舱，需要尽显奢华。Right here, and you have the armrest as well. If you pull this down, yeah, so you have the armrest. It's fantastic. Thank you. No worries, and I'll return shortly. Okay. 于始发地香港的缘故，卡塔尔航空甚至还提供了中文菜单，这让我感到非常亲切。I only know like a few words. A few words? Yes, so like words. Like 你好 or something like that. Like 我是呢，我是呢车啊。Not sure. Okay, can I have the loin to carry? Certain. Together with the dinner. Yes, please. Sure. What would you like to have for your dinner? Caviar. Caviar with the salad. Main course, I would like the seafood steak with the Certain. okay. Sure. Which one you think is a special? Chocolate one? This one? That one. Okay. Yeah, that one is. This is like the warm dessert, sir. If you like, and this one come like cold tart. That one is like the hot one. Okay, The warm. sounds good. I try The pear. Yes, Sure, okay, thank you so of much. course. Your requested dinner. SMS we can serve you, sir. Okay, Thank so you. much. Nice to meet you. So nice to meet you. Nice to meet you. 这短短的几分钟，我已经深深地爱上卡塔尔航空。整个机舱设计感十足，每一个细节都让人感觉到无比的高端。而我必须强调，这里的服务是世界上最棒的之一。卡塔尔航空提供豪华的用餐和饮品服务，其中包括美味的多道菜肴、高质量的香槟、红酒，每一个细节都让人感受到无比的热情和专业。
餐桌都会点亮一盏蜡烛灯，这是卡塔尔航空空中餐饮服务的一大特色。蜡烛灯使用无火设计，采用 LED 灯，因此可以确保乘客的安全，同时在飞行过程中也不会造成任何干扰。前菜三文鱼配鱼子酱，整道菜肴摆盘非常讲究，精致的碗盘和餐具让这道美食更显奢华。在优雅的餐桌上，鱼子酱的咸香与三文鱼的鲜美相互融合，富有层次感的陶醉，让人流连忘返。卡塔尔航空的机上餐食备受赞誉，并曾多次获得 Skytrax 颁发的最佳餐饮奖项。而这个小小的细节带来的是更加浪漫和舒适的用餐体验。在灯光温暖的照耀下，你可以慢慢品尝着卡塔尔特色的美食，感受着高品质的服务和细致入微的呵护，仿佛置身一家高级餐厅中，为这空中旅程带来了更多的愉悦和难忘的回忆。唯一一道热的甜品，雪梨切片，加以特别的烹饪方式，巧克力酱作为酱汁。梨片的香甜并没有被巧克力酱的浓郁完全覆盖，清香中带着浓郁，层层叠加，是一种前所未有的味觉体验。我现在的状态就像你们看到的画面上这只狗一样。当然，如果你可以的话，你还可以选择第二顿空中美食。而我在多哈将会有22小时的停留，加上4个小时的 City Tour， 所以我并没有选择卡塔尔航空提供的第二顿空中美食。如你们所见，这张空中床铺绝对的宽敞和舒适，丝绒毛毯，手感丝滑。晚安，各位。你可能能感受到音乐中带有一丝依依不舍的感伤。当我醒来时，已经在降落的过程。那山药告诉我，他们曾经不忍教训我，但不得不这么做。让我们即将到达目的地，我真的感受到了细心和耐心。那山药甚至帮我一起整理行李。感谢你，让我体验到如此完美的空中旅程。卡塔尔航空头等舱的服务不仅提供无与伦比的豪华享受，更体现了空乘人员的细致入微和真诚的服务。这将是我一生难忘的旅行回忆。感谢你是我，感谢卡塔尔航空。Everything, right? Yes, Please do. Oh, Please do. oh no! This is See? I had a feeling. You left the yes, phone. yes, the phone. Oh Wow. God. Thank you. Because the Lord wake up. Whoa. Okay, let me take everything out. Okay. I think we got everything now. Okay, thank you so much. So Pleasure. Nice to meet you. Thank you I for hope to having see you. me. Bye. Bye. Thank you.
Sure, now we have everything, right? Double check. Double and triple check. Okay. Okay, see you. Bye bye. Bye. Take care, sir. Thank you very much, sir. Bye bye. Have a good day. 什么态度可以看啊？牙刷。剃须刀。有机会坐卡塔尔航空的时候，这个甜品一定要尝。就看着不好看，但实在是太完美了。真的有点像我现在的经历，确实，这个 Amazing Door。